దేవునికి స్తోత్రం కలుగునుగాక. అందరూ బాగున్నారా? చదువు, ప్రావీణ్యతలు, జ్ఞానం, వివేకం లాంటి అనేక వనరులు ఉన్న వ్యక్తులకు ఎందుకు అవకాశాలు దొరకడం లేదు? ఆయా రంగాల్లో ఎందుకు వారు విజయాలు సాధించలేకుండా ఉన్నారు? అదే సమయంలో అంతే అర్హతలు లేక అంతకన్నా తక్కువ చదువు, ప్రావీణ్యతలు, జ్ఞానం ఉన్న అనేక మంది వ్యక్తులకు ఎందుకు అవకాశాలు వెతుక్కుంటూ వస్తున్నాయి? ఆయా రంగాలలో ఎందుకు వారు విజయాలు సాధించగలుగుతున్నారు? ఇది చూసేందుకు చాలా విచిత్రంగా ఉంటుంది. కానీ దీనికి కారణం సమయం. ప్రతి దానికి దేవుడు సమయాన్ని నిర్ణయించాడు. ఆకాశం క్రింద ప్రతి ప్రయత్నమునకు సమయము కలదు అని ప్రసంగి 3:1 మాట్లాడుతున్నాడు. ఆ సమయం వరకు మనం వేచి చూడటం, నిరీక్షించటం, క్రీస్తులో విశ్వాసము ద్వారా దానిని సాధించటం అనేది దేవుడు మనకి ఇచ్చిన గొప్ప వరం.